বুঝলাম না, আপনে কান্দইন কেনে? অখনকুর কইন্যাইন্তে কান্দইন না, দামান দেখলে কান্দইন। কইন্যাইন্তর মেকআপ নষ্ট অই যায়, তুমার বদলে আমি কান্দলাম। কান্দিলা কেনে বা, বুঝলাম না। না, বউর বদলে আমি কান্দলাম। আমার বউর মেকআপ নষ্ট অই যিবো না নি গো? আরে বা মন্তাজ চা, তুমিও রে বা এখন মাত মাত। নাছ অয় আগ্নিয়ে, নাছ অয় পানি। তুমি কান্দিও না, ইটা শরম মাইতে বাদ অই। তুমি আইজকু ফুর্তিত থাকার কথা, বুঝছো? তুমিও কান্দিও না, তুমিও ফুর্তিত থাকো, মেকআপ নষ্ট অই যিবো, বাদে খুব চামড়া বাই যিবো তুমার। না রে বাবা, ইটা মেকআপ নষ্ট অইতো না, ইটা হাইড্রোলিক মেকআপ। 4500 টেকা দি বেটি ফাউন্ডেশন মারি আইছে। ও, সোনা মাই গো, দেখলায় নি বাবা? ছি, তুমার মাতে বুঝা গেল বেটি, না জানি কত কম বয়সী বেটি। ও তাতে বুড়া কত কটা, চামড়া উড়ে কুচ অই গেছে। তুমার তাকে বয়স বেশি মনে হয়। ধুর বেটা, মাতিস না। মাতিস না কিতা? দেখলাম বাচ্চা কুবালি। জানান মান জোকার, আর কিতা বলতাম, কালা বাচ্চা, নানি গো। আরে, তুমার বাচ্চা ইনতে আমার লগে জিনিস নিস করে। ইতা করেন না। তুমি আমার মনর লগে মিল। ইনো তাইন তাইন আর ইটিস পিটিস করলে কাম আইবো না। I love you, জান, টু, থ্রি, ওয়ান। বাবা, লজ্জা শরমর মাথাতে একবারে খাইলিছো। তুই কাগু রে? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বিয়াদবি করিও না। ই অইলা আমার মামা। তোর মামা অইলে আমার কিতা? মামা। মামা। কিতা গো মাই, ভালা আছো নি? মামা। মামা, মাদালে, মামা, মাদালে, মামা, নানি, মামা। এ ডেকাছন হুয়া, ডেকাছন হুরি, বিরিং বারিং করিও না, বুঝছো নি? আল্লাহ আল্লাহ করি বাড়ি খানো যাই, বাড়ি খানো যাই, দারুণ লিপস্টিকর কারণে আমার বউ কিতায় দুই লুকমা ভাত খাইতে পারতো না, লিপস্টিক ছুটি যিবো করি নানি, আমি বাড়িত গিয়া মুখে তুলিয়া খাবাইয়া তুমি, ডাইনা দি, ডাইনা দি খাবাইমু। ইলা কইও না, ভাই সাহেব, ইনো দেখাই না। ওই ভাই, সালাম আলাইকুম। ওয়ালাইকুম সালাম রে বা। ও বা, সালাম আর কতবার করতায়? অখন এক কাম করো, আল্লাহ আল্লাহ করিয়া যাওগি, বিদায় তুমার তানে দিলাই, কিতা বা? জি, জি। আরে বা, বিদায় দিয়া দিলা, না যাই গিয়া। সমস্যা নেই, তোর সমস্যা নেই কিচ্ছু? না, ওখানে। হ্যাঁ। বাবা, সালাম দিয়া তান উঠবা। দূর, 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 দূর। তুই মাতিস না, সব, এই, এই, মাতিস না। সব তাত মাতো, সব তাত মাতো। ইয়া মালিক। বাবা, ইয়া মালিক, সমাজ বুঝো না, বাবা। আরে বাবা। অনো অইছে কি, আজকে গাড়ি গুড়ি আনছি না। ও, বরিষ্ঠ কাকা আনছি, দেখরা না। বরিষ্ঠ কাকা আনছি না। দাঁড়াও বা, দিয়া গিয়ে তোরা বিদায় দিয়া। বিদায় দিয়া। তুমি আমার চলন না, তুমি আমার চিরসাথী, শেষ জীবনের শেষ সম্বল, কিতা কিতা? আল্লাহ মাবুদ, চিনো না নি? ইয়াল্লা, দয়াতে 6 কেজি আলা চুরি লাগাইছো, আর তোর নু আয়াত কমাইলি, ভাই, আত লইয়া মরি যা। এই, তুই না কেনে? আমি কই বইতা? তুই ফুরি করে বা। ফুরি করে বইতা? আয়, করে বা। বইতা। ইয়া, ইয়া, ইয়া। না, না, না। এই, কিতা অইছে, কিতা অইছে? আইতে রাইতে বেজাল কি রে? ইয়া মালিক, ইয়া মালিক। কইবা? কিতা অইছে রে? ও, তুমার হুরুতাইন ঠিক করে নিরা না। কিতা অইছে? ইতার মার লগে ফিরি, তুমরার মার লগে ফিরি, বানাস ফুয়া পাইছি মন্তাজ আলী। কিতা কইলা? আমি তো বুঝলাম না বাবা। তুমি তো বিয়া করে তার মারে, তারে কেনে লগে নিতায়? ভাই, এগো যাইতো কেনে, এগো নিতাম না। কিতা লাগি যাইতাম তার লগে? মানে লাখর কিতা যে করতাম, ডেকাছন হুয়া, ডেকাছন হুরি রে। জানে কর নানি দুম বাড়ি লাগাই দিতাম। আজকে শুভ কামো আইয়া যাইরাম, বুঝছো নি? কানে কা কুফা কান লাগাইও না, তুমরার দুম না বসলাম। ওবা, হুনো, তুমারে আমি এটুকু বারে বারে উঠিয়া কইছিলাম, তুমার হুরুতাইন্তরে আগে বুঝাইও, বেটির লগে কিন্তু বেটির ফুয়ারও নিতে অইবো। অখন তারা ইতা করইন কেনে? ও বাপু, তুমি কুনতা করছিলায় নি তারার লগে? এ বেটা তার তনাই লইয়া আটতে পারে না, হে কিতা করবো? এই তুই কিচ্ছু করতে ঔষধ লগে আমি কুনতা করছি না। আমি আমার বেদনা লইয়াও যাইতে পারাম না, আমি তারার লগে ঔষধ লাগে না তার, বুঝছো নি? এ ঔষধ খাইলো যেতা না খাইলো, তার লাগি আমরা তারে ঔষধ খাওয়াই না। আচ্ছা, আচ্ছা, আমি তুমার বাপ, আর ওগু তুমার বড় বইন, আর ওগু তুমার মাইজম ভাই, আর তুমি হুরুয়া, বুঝছো নি? আচ্ছা। আচ্ছা। আমি তারার কথা মতো চলিও। হ্যাঁ? আপি না। আপি না, আপি না। আপি এগুলো ডাকিও আপা। আপা ডাকিও, আর আপি বুঝছো না? ডাকিও, আর তিনটা বালাই বাড়ি করে রাখিও ভাই। বুঝছো নি? আরো ডাকিও বাপ। বাপ, আব্বা, আব্বা। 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 ওই যে ডাকবো বা ডাকবো, এটা লাগে আটি তো না। ওই যে ভাই কিছু বুঝাই। ও, তা জগরে বুঝাও। আব্বা। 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 ভাই সাহেব রবা, আমার বইন গুতারে, আবাংটা গুতারে, একটু মায়া করি দেখিও রবা। ও চাচা, আমি যাইতাম। তার আরো জাগো না, তুই কই যাইতে? ই মায়াত কমতি অইতো নায় বা, আমরা মন্তাজ চাচার বউ নাই, মারা গেছইন, বুঝছো নি? তাইন বুঝইন বউর কদর। ই মায়া করবা, বুঝছো নি? আমরার বেদনারেও মায়া করবা, আমরা ফুফুজিরেও মায়া করবা, বুঝছো নি? মন্তাজ চাচা মানে মানুষ ভালা আছইন, ইতালে তুমি টেনশন করা লাগতো নায়। মাই জান না, হে বুঝে না, তিক্কু বউ জান না, হে বুঝে বউর কদর। মাই কই আসলাম, ঘটনা অইছে কিতা জানোয় নি, তান লাগি আমার মায়া থাকবো। পয়লা প্রথম বিপদেও মন্তাজ আলীর বউ উকেট পড়ি গেছে। বউ বউ দুনিয়া ছেড়ে চলে গেছে, তোমারে আর ইলা যাইতে দিতাম না, তুমি আজীবন আমার সাথে থাকবায় সঙ্গিনী। খালি আমারে নায়, আমার ফুয়ারেও মায়া করা। ওই, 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 এনে কইলো, আব্বা, আব্বা। আব্বা, আব্বা, ওই আব্বা, যাই হোক, আমার আব্বারে পাইলাম। আব্বা দেখি যে রসিক। হায় রে বেদনা। কে রে ফুয়া, কিলে ঠান্ডা করলি মুঝে? আপনি পাতি আমার খালি কি? না, তাই না, আমার বোন, কিলে ঠান্ডা করলি মুঝে, চিনত নি কিগু? তুই কারে বাপ ডাকত? আন্ডার বাপ, তোর বাপ না, তুই ডাকতে পারতি না। ইনো বাতাবাতি কোনো সময় চলতো না। কাহিনীর মাঝে কাহিনীর লগে কিতা জানি। মাত থাকি মাটি দরদ বেশি দেখানি যাইও না। এটা কামবাইলু। আমি এত লাইলে ভাই তুমি। ও নাই। হ্যাঁ? ইতা তো দেখুন যে রেজিল। হায় রে হায়, মতিচ্ছা। তারা রেজিল দি তুমি কিতা করতায়? মেইন গাছ যদি ঠিক থাকে, তাইলে ডাল ফালা দি তুমি কিতা করতায়? বুঝছো? ইতা তো ডাল। মন্তাজ চাচা দেখবা তো মানুষ কি। আচ্ছা। বুঝছো নি? মায়াত কুনু কমতি অইতো না, দেখবা। ওবা মন্তাজ চাচা, আইও যাইগি। 2 ঘন্টার কথা কইয়া 4 ঘন্টা লাগাই দিলা, আইও। ওই রে পুত, ওই ইতা বিয়া শাদিত বেটা বেশি লেট অই যায়। ইয়া আল্লাহ, ও বন্ধু, লইয়া চলিও গো বন্ধু, বুঝছো নি? আচ্ছা, কান্দিও না, কান্দিও না। যাও, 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 যাও। চিন্তা করো না। দোয়া আছে, যাও। যাও, যাও। ও ভাই, ও বেটা, একটা ফুল আগে দিয়া আছিল, বেটা, ইগু গেল, কই, কি যে নিচে। ও, তাই নি, কেন যা? ইয়া আল্লাহ, নিচে। উঠো, উঠো, আল্লাহর আউলা। আবে, এই, বেটা, এই, ও ভাই, যা। না, এটা যাইতো না। না, ইগু যাইতো না। এই, আল্লাহ, হে না গেলে হইতো না। ইগু না গেলে মা যাইতো না। উঠো, ভাই। ইয়া, এই, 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 উঠো, তুমি উঠো, বে। উঠো। যাও, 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 যাও। ইয়া আল্লাহ, বাবা, মন্তাজ চাচা, যাও, যাও, কি? ওটি বুঝি, যাও, যাও, চিন্তা করিও না। বেটার মুখে আমি খেয়াল রাখবো না, চিন্তা করিও না তুমি। বাপরে, আমার বউ চাক্কাত নিব কি? যাও, যাও, আল্লাহ, যাও, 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 লো, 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 বুঝ। যাও, যাও, যাও। এই। যাও। যাও, কান্দিও না, ধরা লাগি, চিন্তা করিও না, আমি আছি। চিন্তা করার কারণ নাই। এ, এ। কিতা বা? কিতা বা? কষ্ট করে নিয়ে যাই না। গিয়ার বন্ধ, গিয়ার বন্ধ। যাও, যাও, যাও। যাও, যাও, যাও। কান্দিও না বা, কান্দিও না। বেটি সুখে থাক, ভাই। ওই বে, সুমি বেগম জ্যোতি। ও সুমি বেগম জ্যোতি। ইয়া। আইয়া, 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 বাড়িতে কথা তুলি চুপচাপ। কিতা করস ঘরর মাঝে সারাটা দিন? আমি একটা না, আমি সারাদিন ঘরর মাঝে কিতা করি? আমার কুনু কাম কাজ নাই। আইয়াও এক চিল্লাচিল্লি। আর সুমি বেগম জ্যোতি কারে ডাকরা? জ্যোতি আমার কার নাম? হায় রে, জ্যোতি তো তুমার নামর লগে নাম লাগাইলাম। সুমি বেগম আকি একবারে ছোট লাগে, ওটার লাগি জ্যোতি লাগাইছি। হো, দাদারে আধা পড়াইরায় নি তুমি। পুরানা প্রেমিকা জ্যোতি, ওগুরে যেন ভুলতায় পাররায় না, ইতা আমি বুঝরাম না নি। ওটার লাগি তো আমার নামর করে দি তুমি জ্যোতি লাগাইছো। দূর যা, ডেল ডেলা মুখ আর বেল বেলা মাত কুন জাগাত মাতরে, হে? তাইর নাম জ্যোতি আছিল না। আমার পুরানা প্রেমিকার নাম আছে শিউলি। ও সুনার মাই গো মাই, দেখরায় নি অত বড় সাহস? আমি তুমার বিবাহিত স্ত্রী, আমার সামনে খাড়াইয়া তুমি তুমার পুরানা প্রেমিকার নাম মুখো লইছো। তুমার লগে তো আমার সংসার অইতো না। যাও, হগুর খানা দৌড় দেও। তুমি আমার ঘরর ত্রিসীমানাত আইবায় না, যাও, বারইয়া যাও, ঘর থাকি বারইয়া যাও। উল্লাই নি গো সুনার মাইরে, আইতো আনলে খেতা নাই, খেতা নিল কে বসনর বিলাই আনিয়া কিতা করছে? সুমি বেগমর উপরে বুচ্চুত্তি মুতিছে। এ বাছা, ঘর ইখান বুঝে যা তোর নানি, তোর নি ঘর, আমার বাপর ঘর, আমার ঘর, বুঝছস নি? কার ঘর থাকি কারে বার করি দিলি? তুমার ঘর, তুমার ঘর থাকি তুমারে বার করি দিলাইরাম, তো কিতা অইছে? দিরাম কারণ তুমার খাইছলত খারাপ। আস্তা দিন আছলায় কই? গেছলায় গি পুরানা প্রেমিক জ্যোতির বাড়িত? যাও রে তুক, যাও রে তুক, মনো অলান কর, খালি পুরানা মাত মাতে। এ বাছা, আমি তোরে সকালে কইয়া গেলাম, তুই যে নাক ডাকাইয়া ঘুম দিরে, আমি তো গেলাম বুড়া বুড়ির বিয়াত। ইতা কিতা মাতো? বুড়া বুড়ির বিয়াত গেছলায়? কার বিয়া অইছে গো? ওই তো আর কার, ও যে আমরার ফুপ্পারার মন্তাজ চাচা আছইন না নি, মন্তাজ চাচায় বিয়া করছইন মতিচ্চার বইন জাহানারা ফুফুরে। ইয়া ডাকাতি, ইয়া ডাকাতি, ইতা তুমি কিতা মাতরায়? জাহানা ফুফু বিয়া বই গেছইন নি, তান নু ফুয়া এগু গো। আর মন্তাজ চাচা কিলা বিয়া করলা, তারার তো হুরুতা দুগু। ও, ইখানো তো বাদ কিচ্ছু নাই। মন্তাজ চাচারও বউ নাই, আর জানু বেটিরও জামাই নাই, বুঝছো নি? ওটার লাগি তো আমরা মাত কথা মাতিয়া বিয়া দি দিলাইছি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা গো সোনা, দুনিয়ার মতি গতি বুঝা বড় দায়। ও বুড়া কালো তাইন বিয়া করতা আছলা নি গো সোনা, গান এগু আছে না নি? তোমারও জামাই নাই, আমারও বউ নাই, চলো আমরা সংসার কইরা খাই। দূর হ লক্ষ্মীর ফুড়ি, কিতা মাতস আর কিতা কস, এ? তোর জামাই নাই কিনা? তোর সামনে দেখলে নেমে খাড়া। ইয়াল্লা, ইয়াল্লা, আমি তুমার কথা কইরাম না, আমি তারার কথা কইরাম। ই বুড়া বয়সো তারা কিলা বিয়া করলো গো সোনা? কিলান আবার বিয়া অইতো? কাজী সাব আইছইন, তারারে কবুল উবুল পড়াইছইন, আলহামদুলিল্লাহ বিয়া অইগেছে। তুই অত্তু, আমি যেন কালি যেন দুই চোখ মুজিলাই, আর যুদি নানি দুনিয়ার জগৎ ছাড়িয়া কবরর জগতো যাইগি, বুঝছস? তুই কিতা অলান থাকবে নি? তুই এতটুকু উঠিয়া কইবে, "এন্ডে, এন্ডে, এ রে বাছা, আমিও তো চলতে অইবো। আমি বেটি একলা একলা থাকতাম না, আমার এসা বেটা এগুর কাছে বিয়া দেও। আমি চিনি বে তোরে, ও।" ইয়াল্লা, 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 ছি, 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 ইতা তুমি কিতা মাতরায় গো, হি? আমি ইলা নায় গো সোনা, সবর লগে তুমি আমারে মিলাইও না। আমার জামাই মনাই মিয়া একজন আছলা, আছইন, একজন অউ থাকবা। অইছে তো, উখনা উয়াক বাটিস না, এক কাম কর, ইটা ভাত লই গিয়া যা, ভাত খাইতা। ইয়া ডাকাতি, তোমার পেটো হেজা হামাইছে নি? হ্যাঁ, রাক্ষস হামাই গেছে নি পেটোর মাঝে? অনো বিয়া খাইয়া আইলায়। দূর যা, কই বিয়া খাইয়া আইছি? ভাত চাইরটা লইছলাম মাখাইয়া, খালি এক কাপড় মুখো দিছি, আর খাইতাম পারছি না। লবণ দিয়া গাড়িলছে বেটায় তরকারি। বাবুর্চি আমি বারে বারে উঠিয়া কইছি মতির চারে, "ও বা, ভালা এগু বাবুর্চি আইন।" বেটায় গিয়া লইয়া যা খানা বাবুর্চি। ই বেটা চউখে একটা দেখে, এক চউখে দেখে না। সারা লবণর প্যাকেট ছাড়িছে, বেটা কইতেও পারে না। লইছে, আর মাইনষর গিবত গাইও না, গরু আবার দিরাম খাইবা। হেজা হামাই গেছে পেটোর মাঝে, জানি যে রুচি বাড়ছে তোমার। রুচি বাড়তো রে তোর কি আলো? তুই নিয়ে বাইরো, খাইলেও সারা ডেকে খাইলাও। আমার কোনো আয় যায় না, তুমি আনবার তুমি খাইলাও, সমস্যা কি? ভাই, ভাই, তাই তুতার আগে টিকা যায় না, তুতার আগে টিকা যায় না। তুই যদি তো আমি না উচিত মাতিলাই, ঠিক পাইছিলা। হট, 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 হট। বাদ দিতাম না, লইয়া খাও। লইয়া খাইমু নে। কোন দিন লইয়া দিলে আমার? কোন দিন লইয়া দিলি? লইয়া খাও। এমনে মারছি না তোমার ফুয়ারে, আর এগু তোমার ফুয়া অইলো কিলা? আমরা তো ফুয়া ফুড়ি তোমার। এ লগে কি আছে দিছি আমার কথা করতে লগে। দিরাই দিন। তুই কাইন কত বড় সাহস বেড়ে তোর বেড়ে কোনাই নুন। আমার বন্ধ দিরাই দিয়ে। আরে ভাই, কি তোমার ফুয়া অইলো কিলা? গো বেটি ফুয়া। এরে, এরে, মা আমার, বাপ আমার, অত বেটাগিরি কুনানো দেখাও, কও চাইন। 1 লাখ 20 হাজারে বিকছি, হ্যাঁ। ইয়া মালিক, দূর গুলাম বাচ্চা। ধরি মাতি, তা তুমি বিকছো না, 1 লাখ 20 হাজার তোমার মার কাবিনো দিছি। অত মাত পাইছো না, বাদে বিক্রি দিব, কুনু মন তো তার লগে নানি। জয় নই যাও তো দেখবায় নে, ভাই হিসাবে মেনে নিব না নিব। আপনে মাতবা না, তারা দুইজন বেদনা। হ্যাঁ। আমার না জানো, আব্বা, আব্বা। তোমার ফুয়া ফুড়িন্তে ইলা যে অবস্থা করা, তোমার বাড়িত থাকমু কিলা আমার? বাড়িত নিয়া নানি, দয় অ্যান্টিবায়োটিক রেখে, তুমি আমার গ্যাস্ট্রিকর বেদনা মারিলি রা। বাবা, অনো গুন্ডামি দেখাইরায় নানি? আচ্ছা, ঠিক আছে, বাড়িত যাইতায় নি। বাড়িত গিয়া তুমি তাই তিনজন গলা আমার নি, বাদে কিতা কম জানি। মেজ মারিয়া নানি, তিনজনরে জ্বালাইলিমু। হ্যাঁ। চিন্তা নাই তারে। হ্যাঁ। খালি তেল মারিমু আগে উপরে। আব্বা, আব্বা, হ্যাঁ? ই যে বার দেখরাম নানি, আপনার বাড়িত গেলে আমি মরি যিমু অনো গিয়া। আমারে, আমার ইজিরে লইয়া যাউক্কা গি, আমি আমার যাইগি। আমি ই বেদনা লইয়া আপনার না, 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 ফুয়া হিসাবে নি তোমার হকলর সামনে বড়ি সমাজে গ্রহণ করলাম। ইলা গেলে অইতো না, আমি এতারে দেখবায় নি কিতা করি। তুমি ই কথা কইও না, আর যদি যাইতায় গি যাও, তে যাওগি, যাওগি, ওরা 10 টেকা নেও ভাড়া দিয়া যাইওগি বাড়ি। ইতা কিতা মাতো তুমি? 1 সেকেন্ড আমি আমার ফুয়া ছাড়া থাকতাম পারতাম নায়। ইয়া আল্লাহ রে, সোনা, তুমি ইতা কইও না, তোমার ফুয়ায় নু যাইতো গি, আমি কিতা করলাম নি? এ তো কইছে, অতাইন্তে মাররা করি। এই, তোমরা কিতা করতা? কিতা করতা? তোমরা যাইবায় নি? না। না, আমি ওতারে লইয়া যাইতাম, কিতা? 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 কিতা কইলা? যা তুমি। ও ভাই, ও ভাই, ভাই, ও ভাই, উঠ, সনসনায় আমার লাঠির আগা, আগা গেছে। দেখি লাঠির, ও ভাই, উঠ ভাই। ও ভাই, উঠ ভাই, ও ভাই, উঠ, বাবা। ও ভাই, উঠ, আব্বা। আব্বা, উঠো, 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 হ্যাঁ? এই, যাও, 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 যাও। যাবি? যাবি, আল্লাহ। হায় রে, হেঙ্গা, হেঙ্গা, বাবা, আমি এনে বইবি, যাও। আমি এনে বইবি, আমি এনে জামা দিব। ও, গেল কই? আরে, বাটির ঘরর বাটি উঠবে নি। উঠবে নি, বাটির ঘরর বাটি উঠবে নি। আরে, উঠবে নি, যা। আরে, আরে, উঠ, চাম্পা, উঠ, চাম্পা, উঠ, চাম্পা। আইলায় জানু গো, আরে ও জানু, ও বাগির বাসরে। অত দিনে আইলায় জানু গো, আরে ও জানু, ও বাগির বাসরে। আসো তুমি বসো আমার হৃদয় মন্দিরে, জানু গো, আরে ও জানু, ও বাগির বাসরে। এত দিনে হৃদয় মন্দিরে জানু গো, আরে ও জানু, ও বাগির বাসরে। হ্যাঁ, বন্ধ করো, বন্ধ করো নাচ গান। শরম বরম কুনটা নাই করে দইলি তো, বুড়া বয়সে হেঙ্গা করছো। আমি হেঙ্গা করতে পারছি, আমার কথা তুমি চিন্তাও করছো না। এদিকে রে। এটা না, না। ইয়া, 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 ইয়া। গন্ধ গো বাপ। এরে কাবিন্নি ফুয়া, আমার ফুয়া করিও না। তোমার শরীরে গন্ধ আর গন্ধ। ফুলের গন্ধ করে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইলান ধাক্কা ধাক্কি করিও না। ইলা যদি ধাক্কা ধাক্কি করো, আমার নু কমরর জুড়া ছুটি যিবো। ও মাইজি, ই কুন বিপদর মাঝে আইলাম গো মাইজি। এরে, তোমার ফুয়া ফুরিন্তে ইতা কিতা লাগাইছইন? আমার ফুয়া কিতা বেমারি? তারা যদি ইতা করে, আমার ফুয়া কিন্তু মরি যাইবো। ওই, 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 এ রে, আলু খেত, বাইঙ্গন খেত, মুলা খেত, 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 গুলাম বাইচ্চা দিতাম নি, দয়াটারে লাঠি দিবে। তুমরা যেমন হুরুতা আইজ থাকি, ও আমার ফুয়া, ওগুরে তুমরার লগে লইয়া খেলাইও গুলাম বাইচ্চান, কুবারা গুলাম পুরি। ইগুর লগে ধাক্কা ধাক্কি কররা কেনে তুমি? আমার বউর লগর পুরস্কার লম্বার ওয়ান ফুয়া বেদনা। ইয়া মাবুদ, আব্দুল, এত দিন চিন্তা করি দেখছত নি, বেটি আপন অইতে দাঁড়ি, তে কোনো গুতা না আপন অই গেছি, হি? আর এমন এক বেটি বিয়া করতো, বেটিগুর কাপড়ে লাগে, আগর বিয়াতে কাপড়, টি, টি, টি। ওই, ওই, দেখরায় নি বাবা? তুমি তো অখন একবারে আড়ফড়ি করাত লাগি গেছো। এগুরে আর আর এগুরে পর দেখরায় তুমি। ওগুরে মনে করলে যে আপন আন্ডে পড়ে অই গেছে না নি? না রে, না, তুমি যেতা করে অইতে না, সহ্য করতে তুমি করে। ওয়াট দিছো মা, ওয়াট দিছো মা। আল্লাহ, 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 আল্লাহ। মাইজি গো, মাইজি। এই, আমার এই, পিছনে আল্লাহ কইও না, কাবিন না, কাবিন না, আল্লাহ কইও না, কামাইতো না। এ রে, আমার ভাইয়ে তো মারছে, নানি, এখন তো এলুর বাকি রইছে। পেপটাই দিবা। ইয়াল্লা, ইয়াল্লা, না, মাইজি, মাইজি। ইয়া। এ রে, দেখাছন ফুরিয়া, দেখাছনর হুয়া, আমার গ্যাস্ট্রিকর বেদনা মারি ফালাই দিবা, কইয়া দিলাম, কিতা করমু বুঝছো নি? বউ আনা বাচ্চা কি লাগি গেছে অগুর লগে? এ রে বাবা, হুনো, টপ্পা বাদে না রে, টপ্পা সহ্য করতাম পারমু। একটা কথার মধ্যে কত অইলো কিতা জানো নি? হারপর দিলে ইটা আমার পছন্দ নায়। তুমি হারপর করছো না নি? ইটা আমি পছন্দ করি না। দরকার অইলে কিতা করমু জানো নি? বেটির লগে তোমারও বাক করিয়া দিলাম। ইয়া আল্লাহ, ইয়া আল্লাহ, ইটা কিতা লাগাই রে গো মাই? আমারে বেইজ্জত করতে করতে আমার ফুয়া মারিলিতায় নি তুমরা। এ রে, এ রে, দেখাছনর ফুরি বুঝছস নি, মার লাগান এখান কি মানা করিস না, মার লাগান এখান কি মানা করিস না, নাইলে বুঝবাইবে 12 বুঝ বাগাইলিমু। আর আমি 12 বুঝ বাগাই আগে, আগে ঠান্ডাই দিবে তুই, তোর মায়ে লতা করছে বুঝছস নি? তোর মায়ে লতা করা বাদেও এখান কি মানা করছিস, আল্লায় নিছইন গি। আর নাইলে বুঝলে তো কিতা করমু, I am Montaz আলী, উজ বলুয়ান লাঠি হাতে থাকলে এক গার হওয়া থাকে, মাইলর ফুরি আমার বউরে করে, I, I, I. বাবা, তুমি কিতা ইনো গুন্ডামি দেখাইরায় নি? গুন্ডামি চলতো নায়। গুন্ডামি তো ইনো চলতো নায়। বুঝলাম। তুমি গুন্ডামি দেখাইলে কুনু কামাইতো না, মারছি। আচ্ছা, আচ্ছা, আচ্ছা। বাবা, আবু বাবা, তুমি, বাবা, তোর বাচ্চা, বাবা। আরে, তুই যা, কিতা কথা বলিস না? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, তুই নেই ঘুরে। ইয়াল্লা, ইয়াল্লা, তুই নেই ঘুরে। ইয়াল্লা, ইয়াল্লা। ও ভাই, ও ভাই। কাবিন্নি ফুয়া, বাতন না তোমার নাই। তুমি আবার লগা লগ এখন দেখা যায় বাবার মায়া কম গিতে আমরা লাগি না নি? তোমার মালিক। আইয়া, আন্ডারে তো তুই চিনছত না। ওখান থেকে হপ পাই হপ পাই করে ইটা মানে কালো ফেলাইমু, তাহলে এই তো রোজ লইলা মারি, দেখবি নি। কোন দেখবে? ও ভাই, ও ভাই, ও ভাই, ও ভাই। ইয়াল্লা, ইয়াল্লা রে। ইয়াল্লা রে। আমি না, তোমার ভাই। তোমার ভাই, এ রে বেটা। তোমার ভাই গো বাবা। ইয়া মা। এ রে। বাবা। মাইজি গো, মাইজি। ইয়াল্লা, তুই নেই ওলান গুলিন গো, মাইজি। ও মাই। আল্লাহ, মাইজি গো। ও আল্লাহ গো, দেখো নি তারার হালত। আমার বেমারি ফুয়া তারা মারি ফালাই দে। মাইজি গো, মাইজি। তুমি আর ই বুড়ার লগে সংসার করিও না, আইও আমরা যাইগি গো। ও আল্লাহ, বেদনা সব আইজ উল্টি গেছে গো মাইজি। মাই গো মাই। তুই ঠিক কইছস রে বাবা। তোরা এই যে জাগাত মায়া করের না তারা, এই জাগাত আমি থাকতাম না। এই সংসার আমি ত্যাগ করমু। না, ইয়া খালি বেদনা। ওরে, দেখিত মাংস ধরাইলিবে। মাংস ধরাইয়ার না, তো তোমারটা তুমি কাটো ধরো। বাপ রে বাপ, বাপ রে বাপ। আল্লাহর দুনিয়াত তো আরো বেটাইন আছইন না। আরো বেটাইন তো বিয়া শাদী করছইন। তোমার লাখান হকল বেটাইন না কিতা? কিতা বুঝাইতে তোমার নখ আমার কাটিয়া দেওয়া লাগে। বাথরুমো গোসল গেলে তোমার গা ঘষিয়া আমার দেওয়া লাগে। তোমার চুল আছড়াইয়া দেওয়া লাগে, ক্রিম মাখাইয়া দেওয়া লাগে, ওতা করিয়া দেওয়া লাগে, হতা করিয়া দেওয়া লাগে। আমি কিতা তোমার বিবাহিত বউ না, আমি তোমার ঘরর বান্দি? এ, তোরে আমি বান্দি কইছি নি? তুই আমার ঘরো আইছস, তুই আমার বউ, তুই আমার সেবা করবি। তোরে তো বিয়া করছি আমার সেবা করার লাগি, আমার সংসার দেখার লাগি। জি অয়, করলাম তো আপনার সেবা। আর কিতা করতাম, জান দিলাইতাম আমি আপনারে। এক তুতা মাই গো মাই, কুনু কাম করতায় পারলে না, তুতা তোমার ঠিকও আছে। ওলান রাগ উঠের। কিতা ফালাইলে ফালাইতে তো। আত লড়াইও না, আত কাটি যিবো। ও মাই গো। দূর যা, দূর যা, দূর। সবাই যা, সবাই যা। আর তুমি লড়াইও না। একশো বার আমি উঠে আইছি, মাংস ধরাইছ না, মাংস ধরাইছ না, মাংস ধরাইছ না। বারবার মাংস ধরায়। ইয়াল্লা, ইয়াল্লা, রক্ত বার অই গেছে গো। অইছে, আর ফাম দিস না, কই রক্ত? আরে হুনরায়নি? কিতা? বাদে। বাদে, কিতা? এরে হুনরায়নি? তুমি আমার মনের মানুষ, মনেরই ভেতর, তুমি আমার জান বন্ধু, অন্তরে অন্তর। মাই, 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 হে? অখন তো দেখা যায় মনাই মিয়ার বউ একবারে কণ্ঠশিল্পী অই গেছে। এরে বাছা হুনো, তুমার গান হুনিয়া নি আমরার বাড়ির একটা বকরির কথা মনো অইছে। বকরির কথা মনো অইছে মানে? মানে অইলো গিয়া, অলান আমরার ই বকরিটা বেমার পড়ি গেছে। আচ্ছা, আচ্ছা। বেমার পড়ার বাদে রাইত অলা ঘুমাইতা পারতাম না। বকরিয়ে খালি কইতো, মে, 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 মে। অউ যে তুমি গান গাইছো, অউ গান হুনিয়া তুমার গলা হুনিয়া বকরির কথা মনো অই গেছে। তুমার গলার সুরে আর বকরির গলার সুরে আনি এক সমান আমার গেছে লাগছে। ইতা গলা যত জাগাত ছাড়িও না, তিন শরম পাইবা। 10 দিনকুর মরা গরুয়ে উঠিয়া দৌড় তুলবো, ইতা গান হুনিয়া গলা মাততে মাততে বেশি মাতিলিরা কইয়া দিলাম। আমার গলা সম্পর্কে তুমার কুনু আইডিয়া আছে নি? জি না। আমি যেবলা স্কুলো আছলাম, কি জাতর গান গাইতাম, তুমার কুনু আইডিয়া আছে? আমি সাবন কেস, পুরস্কার হিসাবে কইয়ার, সাবন কেস, গল্লাস, এরপরে অইলো গিয়া তুমার খাতা কলম বই, ইতা অভাব নাই আমার ঘরো। ইতা হাজাই, আমার বাপে অখন হাজাইয়া থইছইন। ইতা কিতা দিয়া পাইছো? ইতা গান গাইয়া গাইয়া পুরস্কার পাইছি। ও সোনা। খালি জাতীয় সঙ্গীত, খালি জাতীয় সঙ্গীত। ও ঠিক আছে। বুঝছো নি? ঠিক আছে। তো আমি তো জানি না। আর আমি তুমারে শিল্পী বানাইলাম মানে বিয়ার বাদে, বুঝছো না? আমি অত দিকে জানি না। আর কত অইলো তুমার লগে দরকারি মাত এগু আছে। মাততা পারো, কান খুলা আছে। হুনরায়নি? হুনিয়ার বে, আমি তো কাল নায় বে, তোর ফুফুরে কাল, তোর ফুফু তো কাল। আমার ই বংশ লইয়া তুমি কুনু মাত মাতিও না, না করলাম তুমারে। আচ্ছা, আমার বংশ লইয়া কুনু ধরনর মাত মাতবায় না, শান্ত। মাতিলা, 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 খাইলিবে, মাতিলা। হুনরায়নি? হুনিয়ার বে। কইতাম না, ডর করার ডর, বুঝছো? ক, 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 ডরাইস না, ক। কইয়ার দুলাভাই আইছইন বিদেশ থাকি। দুলাভাই আইছইন বিদেশ থাকি, তো আমি কিতা করতাম? তানরে গিয়া কিতা উড়ো লইতাম নি, হে? না কমর ফালাইয়া আইছইন সৌদিত, সিমেন্ট বইতে বইতে? দূর, ইতা কিতা মাতরায় গো তুমি? তুমি কুলো লইতায় কিতা লাগি? না কইরাম, আফায় ফোন দিছইন, দুলাভাইয়ে ফোন দিছইন, অত দিন বাদে দুলাভাই বিদেশ থাকি আইছইন, তান বুলে জানে টানে আমারে দেখতা, বুঝছো নি? অউ যাইতাম কইছইন না। জানে টানার কথা। বিয়ার বাদে যখন আমি দেখছি তোর দুলাভাইয়ে তোর মুখে আনানি, তার চউখে চাইরা, তখন আমি বুঝছি তোর দুলাভাইয়ে তোরে খুব বেশি মায়া করইন গো। ওই রে সোনা, আমার দুলাভাই আমারে যে মায়া করইন, বুঝছো নি? এরে, বিয়ার আগে যেবলা তাইন বিদেশ থাকি আইছলা নানি, আমার লাগি যত জিনিস আনছইন গো, তুমারে আমি কিতা কইতাম, মেকআপ, সাবান, শ্যাম্পু, কসমেটিক্স, কুনটার অভাব রাখছইন না আমার লাগি, বুঝছো নি? যত জিনিস আনছইন। লেট লেটা প্রেম মনে হয় দুলাভাইর লগে আছিল। এর লাগি দুলাভাইয়ে বিদেশ থাকি আইতে সময় তুমার লাগি অত জিনিসপত্র লইয়া আইছইন, নিজর বউর লাগি না লইয়া আইয়া, বুঝছো? এরে হুনো, সুমি বেগম, দুলাভাইর বাড়িত আর যাইতা পারতা না। যতদিন দুলাভাই বিদেশ গেছইন না, অতদিন বইনর বাড়ি যাইতা পারতা না। আমার নিষেধ, আমার কড়া নিষেধ। এরে, মুখ সামলাইয়া মাতো। কিতা নাকি কিতা মাতরায় তুমি, হি? তুমি কিতা আমারে সন্দেহ কররায় নি? সন্দেহ না করিয়া উপায় নাই। দুলাভাইর লগে কিচ্ছু আছিল গতিকে দুলাভাইয়ে বারে বারে ফোন দিয়া তুমারে কইরা তুমি যাইতায়, বইনে কইরা বারে বারে তুমি যাইতায়। তুমার দুলাভাইয়ে তো আমারে চিনলা না, আমারে তো অখন পর্যন্ত একটা ফোন দিলা না। দুলাভাইয়ে কইছইন তুমারে লইয়া যাইতাম, আমি একলা যাওয়া লাগে আমার। তোর দুলাভাই আমারে ফোন দিল না কেনে? আমারে তো দিছইন না নি। জানোই তো তুমি উস্তাদ লাগি তুমার। যাও, কি হরিয়া যাই। আমি আমার দুলাভাইর বাড়ি যাইবো পারলে তুমি আটকাইলি। তে তো বুঝলাইছি। তোর দুলাভাইর লগে নিশ্চিত কিচ্ছু আছে। নিশ্চিত তোর দুলাভাইর লগে কিচ্ছু আছে গতিকেউ তুই যাইতে চাই। ইয়াল্লা, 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 অত সন্দেহ কেনে তুমার ভিতরে? ইলা সংসার করা যায় নি, অখন চাই। মাতরাম না করি মাততে মাততে বেশি মাতিলিরা। যেটা বরাবর হুড়ি কোমর ওখানে কাজ করি ফেলাই। সরিয়া দেখো, বেটাগিরি কার লগে দেখাও, কার লগে বেটাগিরি দেখাও। খালি এরকম কথা নেই, মুখে সংসার করা যায়। আজকে আমার লাগি বুঝা না, দুনিয়ার বেটি না আবার। আর বেটি না আমি পাইতাম না। খালি আমি সুমির গতি তুমার লগে সংসার করছি। দিয়া। তুমার আর পাগলের লগে দূর বেটি সংসার দূর দিয়া। অখন মানে আটি আটি হুড়ি নাইতা আমার সংসার যাইগা। আটি আটি হুড়ি নাইতা, আমি তো আনলাম না। মাতরাম না কিচ্ছু। সরিয়া যা। মাই, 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 গো মাই, উঠানি। মাই, দুলাভাই আইছইন বিদেশ থাকি, তাইন অনো যাইতা। অনো যাইতা, দুলাভাই দেখা। দূর করা, আগর উড়ি মাতিস না। দূর করা, আগর উড়ি মাতিস না। বালা ঠিক যাইবে কি বলি বাড়ি? বালা ঠিক যাইবে কি? বালা মুখ যত দেখাইরা। বালা ব্যবহার যত কররা। মাই গো মাই রে ভাই। গুন্ডা করে গুন্ডা উড়ি গেছে। এরে। বাবা, বাবা। এরে। আরে যাও। এরে। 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 গাজির ঘরর গাজি, মরি যা। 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 আমার ইনো কি বেঙ্গা লাগাইছে? এ গো দাড়ি ফুরি। এ দেখা শোন। বাবা কি গেছে? বাবা, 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 আমার মারিও না রে বাবা, তো বাবা কি গেছে মনে হয়? ও বাবা, আর আমি লাল খালি মারি না বারবার। আমার বইন মনে হয় পা ভাঙ্গি গেছে। ওলে গো, আমারও দে দূরে মারতো। ভাঙ্গি যাক, ভাঙ্গি যাক, দেখাশোনার জাত। ডেকাছন হুয়া, ডেকাছন হুরি, আমার নয়া বউ বাড়িত আইতে নাইতে কি হালত করছো তুমরা? খালি বউ বউ মারাইরায় না, হারামি করে হারামি কুনায় না, ফুর্তা বলি গেছে নানি। বাবা, আমি একটা জিনিস বুঝলাম না। তুমি যে মাইর মাররায়, খালি বেটি আইতে নাইতে। ওরা কেউ, আল্লাহ কাছে বিচার দিলাম, বেটি কোথায় ঢুকি? আন্ডা বদা দি, মাইজা বদা দি, বাজে বাইনে, এতিম ফুর্তার লগে কিতা করে? তুমরার খাইছলত বেশি বালা, তুমরার খাইছলত বেশি বালা, বদনজরর বাইচ্চা। আইনো আমার বউর অভিশাপ লাগছে, আরো বেদনা কির অভিশাপ লাগছে। অত তোরে কইছি আমি তুমরার লাগি বোনাস আনছি লগে, ভাই, ওগুতারে মায়া করিয়ে বউ আনছি, তুমরার খেদমত করবো নে না। একাঙ্গির বাইচ্চা, আইন আমার বউরে যেমন দেখতায় পাররায় না, ইগুরে লইয়া হতা হতা করার দরকার আছিল কিতা? রাখাল চাড়ার বাইচ্চা, আইন কুবারির, বন জঙ্গলর হুরুতা কুবারির। কিতা কইছো? বাবা, তুমি কিন্তু আগলা চোখে দেখিলছো না নি? আব্দুল, তুই আর আমি বাড়িত যাইতাম না। দুই একগে মিলে এক বেটা কাছে বিয়া বই দিমু। তুই রে, এক বেটা কাছে বিয়া বই, তুই বেটা কাছে বিয়া বইবে। আর আমি কইনা কে দেখিয়া বিয়া করমু। বাবা, তুমি কথা দাও আগে, আমারে কইনা কে দেখিয়া না, চিন্তা দেখিয়া কইনা কে দেখিয়া বিয়া করাই দিবা। এ, চাপ্পা মারি বিয়া করাই। ওই এক সপ্তাহ ভিতরে বিয়া করাইবা, তো বাদে না, নে, বেটিরে মায়া করমু, মাই দিয়ে রাখমু। আনে রাখালে কাম পাইবো। আহা। আর গুড়া টাট্টা কর। শান্তি তামা। দয়াগিরি কথা দিলাম। ওই সপ্তাহর ভিতরে তুমরারে হেঙ্গা খান করাইমু। আর তুমারে হেঙ্গা খান দিলাইমু, বালা রিস্কাওয়ালা দামান দেখিয়া, বুঝছো নি? তার বাদেও আমার নয়া বউ আর হুয়ার লগে লাগালাগি করিও না। ইগুরে তুমরার ভাই মনে করিও, বোনাস পাইছি বাবাই। কিতা কইলায়? তুমি কিতা কইলায়? আমি তো বুঝলাম না। কিতা করবে তুই? মারবে নি আমারে? আমারে মারবে নি তুই? কিতা? কিতা রে? বাবা, এক বিলকিস মারে রে, জোয়ান। কত হইলো গিয়া কিতা জানি? সেটার মেরা বেটা কাছে আমি বিয়া বইতাম পারতাম না। ইয়ান জানি বেটা কিতা। না, বাবা, না, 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 না। আমার দোকানদারে মা ফুরি কাছে বিয়া দিবা, আমি মজা খাইমু। বাবা, বাবা। কিতা? ও জাহানারা জানি, জাহানারা জানি, আমার হুয়ারে লইয়া বারো, হেশর তরফর হুয়ারে লইয়া বারো, দয়া কফাসতে রিন্দিছি। আর জিন্দগিতে ইতা করতায় না, আর লাগবায় নি? না গো বাবা। আনে দে। কোনোদিনও না। লাগবে নি? না, না। জি না। কোনোদিনও না। বুঝলাম না। ও বউ, নয়া বউ, আমার জানের টুকরা, হেশর তরফর বিয়ার বউ, জুয়াব দেও, অভিমান করিও না। আমি খেছিছি লেন্ডা আর লেন্ডুরে। দয়া দেখাশোনার বাচ্চারে রিন্দিছি, আমার বাচ্চাকে নিয়ে বেরো। এ বাবা, বেটি বাড়িতে গিলা, বেটি মনে মাইজিলা খানা। আল্লাহ, মরি গেছে মনে হয়। মরি গেছে মনে হয়, মাইজিলা। ওলো কি মাত মাতনি? 1,20,000 কাবিন দিছি বালা। কিতা? দেখিয়া চাইন তোর মা কই? বাবা, হ্যাঁ? তুমি তো লয় বয় কোনটাও জানো না। তোমার পরে তুমি আলাদা যায়। ইয়া মালিক, বারো বুঝ বাগাই, বাবা, দেখিয়া তোর মা কই? এ, আমি দেখিয়া, আমি দেখিয়া। যা, দেখিয়া। যা, যা, দেখিয়া। দেখিয়া। মামা, মারিও না গো বাবা, তোমার লগে আমার কত মায়া। আমার লাগি? ও বাবা। তোমারে খেছিয়া বাবা মরমু বুঝবাইবা। তোমারে তুমি খেছিয়া বাবা মরমু। আমার কই, আমার কই। বেশি বেত্তমিজি করিলিরায় তুমি। বাবা, হ্যাঁ? তুমি এক কাম করো। যাবে। এ বাবা। হ্যাঁ? বাবা, পটাশ। কিতা বে? এ বাবা, পটাশ। কিতা বে? পটাশ। তোর মা কই? পটাশ। কিতা বে? পটাশ। দূরে বে, তুই চার করে, বাবা, ফ্যান খুলি যা। ফ্যান খুলি যা। ও জানু। আরে নয়া ফ্যান দিলে তো ফ্যান খুলি যা। জানু। ই সময় পাই হবে, তো ফিন্দা গো। বুঝলাম না। তোর মা কই? আরে কি দাদা? ও জানু। কে? বেদনা রে। পটাশ। ও জানু। পটাশ। হায় রে হায়, পটাশ পটাশ মারাইও না। তোমার মা গেল কই? কিতা কইলায়? মা দেখতাম, কোনো দোকান নাই। আমরা মামটা আল্লাহ নিতুন যা, আল্লাহ বাড়ি। ওই, আন্ডা তুমি তোমার মারে দেখতাম না। তুমি তোমার মারে তো তুমি আটটা জীবন আর আর হইবায়। কেনে? তুমি এখন কিতা কইছো? মা। মা, তোর মা, আমার মা কইতে পারো, ঠিক আছে, ঠিক আছে। বাবারে মা কথা কইনো, তান বউ বুড়া বেটি। ওই তোমার বুড়া বেটি তুমি কইতে গা, আন্ডে দেখতা না, তোমার বুড়া বেটির মা দেখতা মা। আন্ডে মা আমার মরি গেছে। ও। এরে দেখাছেন হুরি, আর দেখাছেন হুয়া, আমার মিজাজ খারাপ করিও না, আমি বহুত কষ্টর বিনিময়ে 1,20,000 কাবিন দিয়া নয়া বেটি আনছি, লগে হুয়া পরিষ্কার। তোমরার যন্ত্রণায় এখন আমার বউ মনে হয় গেছে কি, যদি আমার বউ আইমু না নানি, তে মনে রাখিও, তুমি তাইন নানি একবারে বাবার নাম ভুলি যিবায়, আর আমিও বাচ্চাইন্তর নাম ভুলি যিমু। রুন্দা দিতে দিতে তোমার এক কিনারা লাগাইমু আমি মন্তাজ আলী। ও জানি। আব্দুল? হ্যাঁ? বেদনাও নাই? না। আন্দাজে না রে, না বেটি কই গেছে? তুমি ঘর টুকাইয়া গিয়া দেখবে, তে মনে হয় কোটা লইয়া ভাগি গেছে। ও, মনে করে সোনা চুরি করি লইয়া ভাগি গেছে। আর না ভাগতো কেনে? আয়া। সেই যায়নি। আমার বউ, আমার বউ, আমার বউ, আমার বউ। মাইলর জাত, আমার বউ গেছে গি রে, আমার বউ গেছে গি রে, আমার বউ গেছে গি রে। আমি 1,20,000 টেকা দি কাবিন দিয়া আনছি রে। ও জানু, দেখলে বাঁচি নাইলে মরি। তোমার চাঁদ বদন প্রাণের বন্ধু, আরে আমি কি দিয়া রাখিব তোমার মন? ও আমি কি দিয়া রাখিব তোমার মন? আশাইনি, তোরে তিন তালাক, তোরে তিন তালাক, ছয় তালাক দিয়া তুমরা দুইও বাচ্চাইন্তরে উচ্ছেদ করলাম। আমি কি কষ্ট করি আনছি, তুমরার ইদ লাগছে নায়নি? বুড়া কালে জুড়া লাগাইছি, মন্তাজ আলীয়ে বউ লইয়া সংসার করতাম, আমার খেদমত করতো, তুমরার খেদমত করতো। আর লক্ষ্মীর বাচ্চা বাড়িত আইতে নাই, তুই আমার বউ বিদায় করি দিলাইছে। ও জানু, জানু। কিতা কইলা বাবা? আমরা তুকাই আনতাম নি? জি না, আমরা পারতাম না। তুমি তোমার বেটিরে গিয়া তুকাই আনো গা, মনে করো বেটি বাড়িত বেটি গেছে গি। আয় হায়, এই তো কই দিরে না, আনতে দিয়ে ভাই, আগে বিয়া দেও, বাদে তুমি বিয়া করিও। না, যে আমার কথা আমি বিয়া লাগি পাগল হইছি না, তুই কত, তোর বিয়া দিবার লাগি। না, বিয়া লাগি ও তো উঠে গেছে, বিয়া না দিলে আবার আর পার্টি দিবে পারে। বিয়া, দূর, এখান দেখ না। মন্তাজ আলীর আপন বলতে কেউ নাই। থাকো তুমরা। আমি যাই, তুমি এখন? আমি যাইরাম গি আমার ওর বাড়ি। আরে নানা বাড়ি নি? তোমার তার নানা বাড়ি নাই, আমার নয়া বউর বাড়ি। নয়া বউর বাড়ি। নানা বাড়ি নি? তোমার নানা বাড়ি হইছে না, নানা বাড়ি যদি বুঝতে আছে আমার বউর লগে ইটা করতায় না। না, না। আমার রেশন তোর বাবা আয়, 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 আয়। আন্ডা যাইতাম, আন্ডা যাইতাম। আয়, আয়। আমারে জ্বলাইও না। না, না, নিলে সমস্যা হইব। আমি না, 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 বাবা, না, আয়, আয়। দরজা লাগা। দরজা লাগা। দরজা লাগা। লাগাও দরজা। মাইও না, বা, আমার বউ। দরজা লাগা। মাইও না। দরজা লাগা। দরজা লাগা। আমার কি টাটা ফালাইছে? কি টাটা ফালাইছে? এটা ওগুলো। কি টাটা ফালাইছে? আচ্ছা। আরে পুত। ও ভাই সাহেব, ভাই সাহেব। ও ভাই, আও সাইড। হে? জানু, তুই দেখি আমার বাগনারে লইয়া আইলে। কারণ কিতা? ভাই সাহেব, ই বেটার সংসার আমি আর করতাম নায়। ওই মামা, বেটার ফুয়া আর ফুড়িয়ে যে মাইর মারছইন, মাই গো মাই, আমার কোমর সারা শেষ। ও কিতা কও তুমরা? আজকে বিয়া অইলো, আজকে মাইর শুরু অইগেলো নি? ওই ভাই সাহেব, বেটা বালা আছে, অইলে বেটার ফুয়া ফুড়ি দুগু বালা নায়, দুগু শয়তান। মামা রে বো মামা, খালি আমি হায়াত থাকায় বাঁচছি রে বো। আর না দুইটায় যে বাদে আমারে কুটলা দিছইন না নি, আমার এখন অন থাকি লাশ আনলায় নে। মাই গো মাই। আচ্ছা ঠিক আছে, তুমরা বেটার বাড়ি যাওয়া দরকার নাই, আমি বেটারে ফোন দিরাম। ওই ভাই সাহেব, তুমি মাতো, আমার ফুয়া ছাড়া কিন্তু আমি যাইতাম নায়। আমার ফুয়ারে যদি তারা মায়া দয়া না করে, ই সংসার করা আমার পক্ষে সম্ভব নায়। দেখলায়নি, লাম্বা আত পা দেখাইয়া বেটায় আমার বইনরে লইয়া গেল। আর এখন কিতা? আমার বাগনারে আর বইনরে মারিয়া বিদায় করছে। আচ্ছা, আমি এগু দেখমু, দেখমু। ও রাইবার, রাইবার। আরে ভাই। ও রাইবার, আমি মন্তাজ আলী, ও ভাই আও। এই ভাই। ও ভাই আও, ঘটনা ঘটনা। এই, কিতা বা, কিতা অইলো? আস্তা ধরি তুমি দেখি আমার বাড়িত আইলা, কিতা অইলো, ঘটনা কিতা? আমারে ধরিয়া লাও, আমার মাথায় কিন্তু কিতা অইছে বা? তুমি নু কইনা লইয়া গেলায় বাড়িত, কিতা অইছে? আমার দিকে আইলা। আমার বউ গেছে রে বা। বউ গেছে কি জানি? ও আমার হতিগুয়ার ওতায় মারতেন ধরতেন না নি, আর আমি ওতারে দৌড়াইয়া লইয়া গেছি, আইয়া দেখি আমার বউ নাই। ঘর তো ইয়া বউ আর হুয়া নাই। চাচা রে বো, তুমার ওই জন্য কিতা কইতাম, হকল দোষ অইলো গিয়া তুমার। তুমার কি দরকার আছলো ই দুই হুরুতা তুই এক বুড়া বয়সে বিয়া করতায়? কও চাই। এ বাস, এই, তোরে নু কইলাম মাততে না, তুই কেনে মাত? উচিত কথা মাতলে তুমার তো ধরে। তাস করি মারমু, তাস করি মারমু, চিনস নি? চিনস নি? কয়দিন অইছে তো খাইছস না বুগলিছস? ওবা, হুনো, তুমারে নু আমি বারে বারে উঠিয়া কইলাম, হুনো রে বাবা, যেহেতু তুমি বিয়া কররায়, আরক বেটি, অখন অইছে তুমার হুরুতাইন্তরে বুঝাইতে অইবো। তুমার হুরুতাইন্তে যদি নানি বেটির হুরুতারে গছিলাইন, তাইলে তো ঠিক আছে। আর বেটির হুরুতারে যদি গছইন না, তাইলে তো বেঙ্গা লাগবো। তুমি এতুকু আমারে উঠিয়া অলা না বনাই, আমার হুরুতায়ও মানছইন, আমিও মানছি, বেটির হুরুতায়ও থাকবা, আমার গুনও থাকবা, আর আমি বিয়া করতাম, সংসার করতাম। তাইলে অখন ই বক্কর চক্কর কেনে? আইজকু তুমার তানর বিয়া অইছে, এর মাঝেও বক্কর চক্কর লাগি গেছে। বাবা রে, বক্কর চক্কর তো আমি করছি না। বক্কর চক্কর করছইন অউ বক্করর মার ফুয়া ফুরিন্তে। অতায় আমারে গাছে তুলিয়া মই করাইছইন, তারা উঠিয়া কইলো, "বাবা, তুমি চলতায় কিলা, আমরারও মা নাই, তুমি আঙ্গা খান করিলাও।" তারারে বুঝাই নাই আমি বিয়া করছিলাম, অখন দেখা যায় তারা মই করাইছে। বাবা, কথা চিল্লা আছিল না যে বেদনাগু লগে লইয়া বিয়া করতায়? ভাই, তুমারে কই, কে রে মাইকি না? এ মাই গো, মাই। তুমারে কে কইছে? কে কইছে তুমি অদিনার লগে ফদিনায় গন্তা? দেখেন। তুমারে কইছে মাই দিয়ান। দেখেন, এবার আমারে একটা তুমি বলতে পারো কি বলে আইছেন, কি করে? ওই আছে। এরে, ই কুন সার্কাস লইয়া আইছো আমার বাড়ির মাঝে তুমি, হি? সব নষ্টর মূল তো তুমি। কিতা করছি আমি? তুমি তারারে বিয়া দিলাইছো, রায়বারি করছো, শেষ বেজাল বাটি নায়নি। তো তারা অখন কিতা লাগি আমার বাড়িত বেড়াছেড়া কররা? আচ্ছা, তুমার মুখখানতা অফ করো, তুমার মুখখানতা অফ করো। অত্র মুখ। এরে, কম মাতো। মানষর সামনে উড়া খাইস না, মানষর সামনে উড়া খাইস না। অতাও চিনলা জীবনে, আর কিতা চিনলা? দেখরায়নি, দেখরায়নি। ওবা, হুনো, ইতা মুখা চাইও না। ইতা বিটিভির ইংরেজি সংবাদ, বুঝছো নি? অখন ঘটনা অইছে গিয়া, হুনো, যেহেতু বেড়া লাগি গেছে, অখন তুমার দুইও হুরুতায় যদি মানইন রে বাবা, বুঝছো নি? তাইলে বেটি গুতারে আনো। আর যদি তুমার দুইগু হুরুতায় মানইন না, তাইলে বেটির যে খায় খাবিন আছে, তার লেনদেন শেষ করিলাও। আর নাইলে যে মতিউর রহমান মতি মিয়া ডাইরেক্ট মামলাত যাইবোগি, শেষ বুড়া কালো জেলো, বুড়া কালো জেলো। না, তাইন জেল খাটতা তো। ই বুড়া বয়সে তাইন বিয়া করইন কি? ই তো দেখা। দামড়া দামড়া দুই হুরুতা, তো তাইন কিলা বিয়াটা করলা কইছো না? তুমার এক জরা শরম করলো না, মন্তাজ চাচা? যে ঘরো যে চাউল আইছে, কই থাকি আইছে, ও বিয়া দেওয়া, বেশি মাতিস না, আমার কাস্টমার নষ্ট করছে। ও মান্না, ই কে বে ইয়া মালিক, রায়বারর কপালো অত সুন্দর বউ, ই তো দেখা যায় কাজির বাজারি হাজমা মাছ পাইলিছত বে তোর বক্ত। এ বাবা, ও বেটিরে কাবিন গুন দিয়া বিয়া করলা। ও যে ও বেটি খেসমাত, ও বেটিরে বিয়া করলা বা। দূর বেফাইসার ঘরর বেফাইসা, বাতিজার বউ। না, আমরা দেখ মনে। ও বাবা রে, পুতরে, ইখানো টেউলা টেউলি করিও না, বাপে আর অখন হুনো আমি কিতা কই। অখন কিতা করতায়, জেলো যাইতায় না বেটি আনতায়? না, আমার বউ চাই, আমি অউ বয়সে যে এখান জিরা লাগাইছি, আমি আমার বউ চাই, ফুয়া চাই। অখন যেহেতু বউ চাও, অখন তুমার হুরুতা দুইগে মানছইন নি? মানছে না নি? ভাইয়া। মানছে, এই, তুমরা কিতা বেটিরে আনতাম নি, বেটিরে আনিয়া আইতাম নি বাড়ি? আনতাম। বেটির গুয়ারে মারবার বায় নি? না, না। মারতা না তো? না, এটা করিও না, বাপে তুমরা বিয়া করিছইন, মানিয়া নেওগি। মানিয়া নিছি। শেষ, বেজাল বাড়ি। কিলা লাইন লাগাইলি বা? আর মাতছো না রে বাবা। ইখানো বউত কেরেস মেরেস আছে, বুঝছো নি? কপালর হেরে দিক সুমিরে ভাই। দূর যা, দূর যা। কপালর হেরে দিক, কইরাম, কপাল অইলা কইরাম। কথা নাই। এ রাতাই কইবি, হাজির বাজারি আজমা মাছ লাগে। যা রে বা, এই বাসা, মাছ আত্তিটা দে। ওরে উঠাইনি। কিতা? তুমি কিতা হনো খাইলিবায় নি, না আইয়া খাইবা? খানি দি কিতা করতে তুই? তুমার নি একটু পরে পরে ভুক লাগি যায়, তুমি না খাইলে আমি খাইমু নি? তোর খাইলে কত যা। তুই হনো খাইলে আমি খাইমু। ও সাথী যা, ওই যা সাথী। দেখছো? ফুড়ি কানার ফুড়ি। তারা জামাইর বউ কিলা ভালোবাসা। আমার ভালোবাসা কানে যা রাখতে দিলা। আচ্ছা। বলে আমার আমার ভালোবাসা কানে যা। ওরে বাবা, হুনো, ইটা এমনে এমনে না। 3 বছর ফোনো মাততে মাততে রং নম্বরে। মিনিট কাট খুয়াইতে খুয়াইতে এর বাদে আনছি। আমিও তো কই রায়বারর কপাল। ওখান থেকে যা হবা। হবা কাম বাড়াইছে। আটো। দূর যা, যা ঝামেলা করতাম না, আইরা। ইয়াল্লা, বালা মাতলে দুষ, পুরা মাতলে দুষ, যাইতাম কই আমি? অখন অইছে গিয়া ঘটনা রে বউ, আমার মন্তাজ চাচার ইখানো কুনু দুষ নাই। বিচারা দিলা আমরার কথা। আমার দুষ কানো বা? আমার দুষ নাই, তুমার পক্ষে মাতলাম বা। মাতো, মাতো। তুমার পক্ষে মাতলাম না। মাতো, আমার মাথা। বেটা যেলান আমরারে উঠিয়া কইছলা যে তুমাতানর ফুজিরে আমি নিরাম, মতি মিয়ার বইনরে আমি নিরাম, যেলান কথা কইয়া বিয়া করি, অলান রাখমু। বেটায় কিন্তু ইখানো কুনু কিচ্ছু তার না। বেটারও দেখরায়নি, ফুড়ি আর ফুয়া। দুইগু লগে তার। ইতা দুইগু মানে হটলা হটলি করছইন, অগুর লগে অগুরে মানে মারছইন ধরছইন। ও আমার ফুজু আইছইন গুছা করি বারইন। বিচারা গেছইন তারে দৌড়াইয়া লইয়া। ও ভাই, আব্বার গেছে। আব্বার গেছে। এ উয়া, এ ইতা কিতা লাগাইলে তুমরা? হে? ইতা কিতা লাগাইছো? কিতা বা মন্তাজ চাচা? তুমি ন কইলায় তুমার দুই বেটিসারে বুঝাইয়া লইয়া আইছো। ইতা কিতা? ইলান যদি তুমার দুইগিয়ে যদি ইতা যদি করইন, তাইলে তো চাচা দিতা না ফুজিরে। তখন কিতা করবায়? কিতা বে? আমারে আরো বেইজ্জত করানির বাকি রইছে নি তুমরা? কিতা করতাম, তার থইয়া যাইগি বেটিরে? দাও। কিতা? না গো বাবা, যাইও না, তুমি তো করি বিয়া করতে তা আমি যেলা কই ওলা থাকবায় নি? আচ্ছা। নিরা, নিরা, ইয়া আল্লাহ, আমার মাথা মরি দি মরি। হায় রে, হেঙ্গা রে, হেঙ্গার সাথ যাও গো, বাইলে নরি। ও সকালে আমারে তো ইয়ামল লাই গো। ওখানে আরো হেঙ্গা করাত লাগিয়া যা বেড়া লাগে, মাত্র বা মনে মাত্র। আই দা, তো করে তুমি ফুটা বেটি গো বিয়া করি, তো গুলো এসং কইলা বিচটি গিয়া, মাইরে ডাক মনে বা। আচ্ছা রে বা, মুখখানতা বন্ধ করো, আমি মাতরাম। এ, তুমরা মাতিও না, তুমরা আল্লায় দোয়াই লাগে। কিতা করতাম বা, মতি চাচা কও চাই। তুমার যেটা ভালা মনে অয়, ওটা করো রে বাবা। ঠিক আছে নি? হয়। কিতা গো ফুজি, তুমার আর কুনু কিছু মাতার আছে নি? মাতার থাকলে কও আমারে। হুনো রে বাবা, আমার ফুয়াইন তারা মায়া করি রাখে, তে আমার কুনু আপত্তি নাই। কিতা বে, তোর কুনু সমস্যা নি গেলে? আমার কুনু সমস্যা নাই। আমি অইলাম মায়ার কাঙ্গাল। তারা যেন মায়া করে, আমি তারার লগে থাকমু। ঠিক আছে, তারা মায়া করবো, আর ইতা করতো না তারা। তারা দগুর যেন কাণ্ড জ্ঞান থাকতো, আমার বাবায় বিয়া করছইন। বাবায় যে বেটিরে বিয়া করলা, বেটির ফুয়া আরোগু আছে, ইগুরে কিন্তু আমরা মারলে অইতো নায়। তাইলে ইতা করলো নি তারা? ও মন্তাজ চাচা, আমার ইগালা ঠিক আছে। অখন তুমার হুরুতাইন তো কইরা ঠিক আছে, অখন কিতা করতায়? ফুজিরে দিলাই আমরা, আর লইয়া যাওগি বাড়ি। ওরে বা, দিলে অখানটা সমাধান করি। দরকার লাগলে আমার এমন দিকর পাও ধরিলিমু নে, আর আমার বউরও ধরমু নে দরকার লাগলে। আমি অসে কালে যে বউ কিতা পাইছি আল্লার দরবারে শুকরিয়া। মেকআপ না, না, মেকআপ রইছে, শাড়ি খান খুলি লইলে গো, বিয়ার গন্ধ গেল গি। আই, রইছে। আইমু, যেহেতু তুমার গেছে আমার বিয়া অই গেছে, সংসার তো অবশ্যই আমি করমু। আলহামদুলিল্লাহ, যাই হোক, বড় গাছ খান চিঠিছে। এই, তুমরার কিছু কওয়ার আছে নি? আমরার কিচ্ছু কওয়ার নাই। আমরা কিচ্ছু কওয়ার নাই। নয়া মাল লগে বাই ফুরি।